ޖިންނީންގެ ތެރެއިން ވާ ޝައިޠާނުންނަކީ އިންސާނުންނަށް ބަޔާންވެ ފާޅުވެގެންވާ ޢަދުއްވުން. އެ ޝައިޠާނުންނަށް ވީ ވަރަކުން ލިބިގެން ވާހާ ބާރެއް ބޭނުންކޮށްގެން އިންސާނުންނަށް ގޯނާކޮށް ދުއްތުރާ ކުރުމަށް މަސައްކަތް ކުރޭ. އެހެން ނަމަވެސް، މާތް ﷲ ވަނީ އެކަލާނގެއަށްޓަކާ އަދާކުރަންޖެހޭ އެތައް ޙައްޤުތަކެއް އިންސާނުން ދޫކޮށްލާ އިރުވެސް، އެ ނުފެންނަ އަނިޔާވެރި ޢަދުއްވުންގެ ކިބައިން ރައްކާތެރި ކުރައްވާފަ. މި ރައްކާތެރިކަން ދެމެހެއްޓުމާ، ރައްކާތެރިކަމުގެ ބާރު ވަރުގަދަ ކުރުމުގެ ސަބަބު މާތް ﷲ ލައްވަވާފާވަނީ އިންސާނާގެ އަތްމަތީގަ. އިންސާނާޔަށް ކުރެވޭ ބައެއް ކަންކަމުގެ ސަބަބުން ރައްކާތެރިކަން ގެއްލި، ޝައިޠާނުންގެ ޝިކާރަޔަކަށް އެ އިންސާނަކު ވެގެންދޭ. ޢާއްމު ގޮތެއްގާ ޖިންނީން އިންސާނުން މޮޔަކޮށްލާ، ތަފާތު ގެއްލުންތައް ދޭ އެކި ޙާލަތްތައްވޭ. މިގޮތުން، އިންސާނާ ދެކެ ލޯބިވުން. ޖިންނީންގެ ތެރެއިން ބައެއް ޖިންނި ޢިޝްޤީ ގޮތުން އިންސާނާ ދެކެ ލޯބިވޭ. އިންސާނުން އެކަކު އަނެކަކު ދެކެ ޢިޝްޤީ ގޮތުން ލޯބިވާ ފަދައިން. އެއީ އެ ޖިންނިއެއްގެ ޝަހުވާނީ ލައްޒަތު އިންސާނެއްގެ ފުށުން ޙާޞިލް ކުރުމަށްޓަކާ. އެހެން ޙާލަތްތަކަށްވުރެ މި ޙާލަތުގަ ޢާއްމުކޮށް އިންސާނާޔަށް ކުރާ ގެއްލުން ކުޑަވެފަ އުނދަގޫވާލެއް ކުޑަ. މިފަދަ ޙާލަތްތަކުގަ ޢާއްމުގޮތެއްގަ އެދުންވެރިކަން ޙާޞިލް ކުރުވަނިވި ހުވަފެންތައް ފެނުން އާދަޔާ ޚިލާފަށް ގިނަވެގެންދޭ. އެހެން މީހުންނާ އެކަހެރިކޮށް އުޅުމާ، ނިދާއިރު އެކަނި ނިދަން އިންތިހާޔަށް ބޭނުންވުމާ، އަނދިރީގާ ނިދަން ބޭނުންވުމާ، ނިދިން ހޭލާއިރު ގައިގެ އެކި ތަންތަން ރަތްވެފަ ހުރުމާ، އެކި ތަންތަނުގަ ހިފަހައްޓާފަ ހުރި ކަމުގެ ނިޝާންތައް ފެނުމަކީ މިކަމުގެ ޢަލާމާތްތައް. އިންސާނާގެ ފުށުން ގެއްލުމެއް ލިބުން. އިންސާނާ ކުރާ ޢަމަލެއްގެ ސަބަބުން ޖިންނިއަކަށް ގެއްލުމެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އިންސާނާޔަށް ލިބިފައިވާ ރައްކާތެރިކަން ބައެއްފަހަރު ގެއްލިގެންދޭ. މިސާލަކަށް، އެއްޗެއް އެއްލުމުން ޖިންނިއެއްގެ ގައިގާ ޖެހުމާ، ހޫނު ފެން އެއްޗެއް އުކާލާއިރު ޖިންނިއެއްގެ ގަޔަށް އުކާލެވުން. ނަތީޖާއެއްގެ ގޮތުން އެ ގެއްލުމުގެ ބަދަލު ހިފުމަށްޓަކާ އެ ޖިންނިއެއް ނުވަތަ އެ ޖިންނީގެ ޢާއިލާ ބަޔަކު އެ އިންސާނަކަށް ގޯނާ ކުރަން ފައްޓާ. މިއީ ބަދަލު ހިފުމުގެ ޙާލަތެއް. އެ އިންސާނަކަށް ތަފާތު ގެއްލުންތައް ދީ ބައެއް ޙާލަތްތަކުގަ އެ އިންސާނަކު މަރާވެސް ލާފާނެ. އަނިޔާވެރިވުމުގެ ގޮތުން. އިންސާނުންގެ ތެރެއިން ބައެއް މީހުން އެއްވެސް ޙައްޤަކާ ނުލާ މީހުންނަށް އަނިޔާ ކުރާ ފަދައިން، ޖިންނީންގެ ތެރެއިން ބައެއް ޖިންނި އިންސާނުންނަށް ޙައްޤަކާ ނުލާ އަނިޔާ ކުރޭ. މި ޙާލަތުގަ އެ އިންސާނަކަށް ތަފާތު ވައްތަރުގެ އަނިޔާތައް ދީ ދުއްތުރާކޮށް ހަދާ. ޙަސަދައިގެ ސަބަބުން. އިންސާނުން އެކަކު އަނެކަކަށް ލާ ޙަސަދައިގެ ޒަރީޢާއިން ޖިންނީން އެ ޙަސަދަ ލެވުނު މީހަކު މޮޔަކޮށްލާ. އެ ޙަސަދަވެރި ވީ މީހާގެ ޙަސަދައިގެ ބާރުން ބާރު ހޯދައިގެން އެ ޙަސަދަ ލެވުނު ކަމެއް ޙާޞިލްކޮށްދިނުމަށްޓަކާ މަސައްކަތްކޮށްދޭ. މިއީ ހައްތަހާވެސް އިންސާނުންގެ ތެރޭގާ ފިތުނަ ފަސާދަ އުފެއްދުމުގެ ބޭނުމުގާ ކުރާ ކަމެއް. ޙަސަދަވެރިޔާ ޙަސަދަވެރިވީ މީހެއްގެ ތަނަވަސްކަމަށް ކަމުގާ ވާނަމަ، އެމީހާގެ ތަނަވަސްކަން ނެތިކޮށްލުމަށްޓަކާ މަސައްކަތްކުރޭ. ސިޙުރުގެ ސަބަބުން. ސިޙުރުވެރިން އެކި ކަންކަމަށް ސިޙުރު ހަދާ. ދެމަފިރިން ދުރުކުރުމަށާ، ދިރިއުޅުން ހަލާކު ކުރުމަށާ، ގެ ފަޅުކުރުމަށާ، ޢާއިލާގެ ތެރޭގާ ރުޅިވެރިކަން އުފެއްދުން ފަދަ އެތައް ކަމަކަށް ސިޙުރުވެރިން އެކި ވައްތަރު ވައްތަރުގެ ސިޙުރު ހަދާ އުޅޭ. ސިޙުރުވެރިޔާގެ ސިޙުރުގެ ބާރުގާ ޝައިޠާނުން މަސައްކަތްކުރޭ. ބައެއްފަހަރު ސިއްރުގަ، އަނެއްބައި ފަހަރު ފާޅުގަ މޮޔަކޮށްލާ. ބަޔާންވެދިޔަ އެންމެހާ ޙާލަތްތަކުން ރައްކާތެރިވުމަށްޓަކާ، ޚާއްޞަ ގޮތެއްގާ ފަރުޟު ނަމާދުތަކަށް ރައްކާތެރިވުމާ، ކީރިތި ޤުރުއާން ކިޔެވުމާ، ހެނދުނާ ހަވީރުގެ ޒިކުރުތަކަށް ފަރުވާތެރިވުމާ، މިނޫންވެސް ހެޔޮ ޢަމަލުތައް ކުރުން ގިނަ ކުރުން ހުއްޓޭ. އަދި ޝަރުޢީ ގޮތުން ނިވާކުރަންޖެހޭ މިންވަރަށް ޢައުރަ ނިވާކުރުމާ، ހެދުން ބާލާއިރު ބިސްމި ކިޔުމާ، އެއްޗެހި އުކާ އެއްލާ ހަދާއިރު ބިސްމި ކިޔުމާ، ފާޚާނާޔަށް ވަންނަ އިރު ދުޢާ ކިޔުން ހިމެނޭ. އަދި މި ޒަމާނުގާ ރައްޓެހިވުމުގެ ނަމުގާ ދެޖިންސުގެ މީހުން އެކަހެރިވެ ކުރާ ފާޙިޝް ޢަމަލުތައް ކުރުމުން ދުރުހެލިވާން ޖެހޭނެ. ބަނގުރާ ބުއިމާ، މަސްތުވާތަކެއްޗާ، މިޔުޒިކާ، ދެޖިންސު މަސްހުނިވުން ފަދަ ތަފާތު މުންކަރާތްތައް ހިނގާ މާހައުލުތަކުން ދުރުހެލިވާން ޖެހޭނެ. ޙަސަދައިގެ ނުބައިކަމުން ރައްކާތެރިވުމަށްޓަކާ، މާތް ﷲ ގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދި ދަންނަވަން ޖެހޭ. ސޫރަތުލް ފަލަޤް އަދި ސޫރަތުއްނާސް ކިޔުމަށް ވާރިދުވެފައިވާ އެކި ޙާލަތްތަކުގަ މި ދެ ސޫރަ ކިޔުމަށް ފަރުވާތެރިވާން ޖެހޭ. ޝައިޠާނުންނާ ސިޙުރުވެރިންނާ ޙަސަދަވެރިންގެ ނުބައިކަމުން މާތް ﷲ އަޅަމެން ރައްކާތެރިކޮށްދެއްވާށި.